ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย ออกกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบนบนอบปู๋จา บารมีธรรม พระมหาเถรานุเถระครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ แล้วก็เจริญปอนต้อนฮับ ญาติโยมศรัทธา FC แฟนรายการกู้คู่กู้คนเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางสถานีมรดกธรรม หรือว่าตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตี้ได้เข้ามาติดต๋ามเป๋นก๋ำลังใจ๋ อาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้าน ผอ. 104 ได้เมตต๋าควบคุมเทคนิคก๋านไลฟ์สด ถ้าเป๋นไปได้เมตต๋าต้านพระครูปรับไปกล้องแหมตวงเนาะ ถ้าใจ๊กล้องตี้ตางโน้ตบุ๊ก มันจะอยู่แหมข้างนึ่ง ทำหื้อตั๋วมันนั่งเอียงไป ถ้าปรับไปกล้องตั๋วใหญ่ได้ก็ใจ๊กล้องตั๋วเดิม จะได้สะดวก อันนี้เจ็บแอว ก็วันนี้ปะกั๋นชั่วโมงแรก ในโอกาสหลังจากตี้วันปี๋ใหม่เนาะ หรือว่าในโอกาสมหาสงกรานต์ปี๋ใหม่ ได้เถลิงศกปี๋ใหม่ ก็ได้มีโอกาสมาปบมาปะกับป้อออกแม่ออกศรัทธาเป๋นชั่วโมงแรกในวันนี้ เวลาก็ล่วงเลยไป 10 กว่านาที มาช้าดีกว่าไม่มา ก็ขอน้อมต้อนฮับทุกท่านเนาะ วันนี้ตางเฟซบุ๊กไลฟ์ก็มากั๋นหลวงหลาย เข้ามากั๋นนัก กึ๊ดฮอดกึ๊ดเติงหากั๋นเนาะ ก่อนอื่นต้องขอเจริญปอนสวัสดีปี๋ใหม่ก่อนเนาะ สวัสดีปี๋ใหม่กับทุกท่าน ต๋อนนี้เป๋นปี๋ใหม่เต็มแบบสมบูรณ์แล้ว วันนี้ยังเริ่มแต่วันจันทร์เนาะ วันจันทร์คงจะเริ่มก๋านเริ่มงานกั๋นต๋ามปกติ เข้าสู่โหมดปกติ หลังจากตี้สนุกสนานม่วนงันสันเล้ากั๋นแล้ว บางท่านก็อาจจะยังบ่ได้ไปสุมาคารวะผู้บังเกิดเกล้าปิตามารดา ก็ถ้ามีโอกาสก็ไป เพราะว่ามันบ่สายเกินไปเนาะ จะจ๊าจะลูนก็บ่เป๋นหยัง ต้องขอสุมาเนาะ ช่วงปี๋ใหม่มานี้ ศาสนกิจภารกิจก็หนัก ก็เลยต้อง บางเตื้อก็กระแอมกระไอ หวัดไอ เริ่มจะเล่นงานพ่อง ก็ต้องประคับประคองกั๋นไปเป๋นวัน เป๋นวัน เป๋นวัน จะใดก็ต๋าม ก็ขอหื้อตั้งแต่ตี้คากาละนี้ต่อวันไปหน้าเน่อ ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่าน ขอหื้อสุขภาพพลานามัยของทุกท่านจงสมบูรณ์แข็งแรง ไร้โรคาพยาธิ ฮิปันมาหาปันได้ อยู่ดีมีสุขเหมือนกั๋นเนาะ วันนี้ตางเฟซบุ๊กไลฟ์ ต๋อนนี้ก็เข้ามากั๋นหลวงหลาย เจริญปอนต้อนรับเนาะ โยมแม่เลี้ยง โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ เข้ามาโตติดต๋ามชมรายก๋านวันนี้ เจริญปอนโยมปี้วิไล นวลศรี เจริญปอนโยมปี้ชิดชบา กราบไหว้สาเจ้าสาธุ เจริญปอน เจริญปอนคุณโยมสุพรรณี เจริญปอนยายเอ้ย ดอยสิวเนาะ เจริญปอนโยมปี้หมอมัทนา อำพันธ์ เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนโยมป้าพัก เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์ เจริญปอนโยมแม่จันดี วิสุทธินันท์เนาะ เจริญปอนโยมจันทร์สาย แปงหลวง เจริญปอนยายเอ้ย เปื้อนเกษตร กับยายเพลิน เปื้อนเกษตร ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังกั๋น ก็ขอน้อมต้อนฮับทุกท่านเนาะ เข้าสู่รายก๋าน วันนี้ก็มีภารกิจ มีศาสนกิจกั๋นหลายตี้หลายตางอยู่ ชั่วโมงแรกวันนี้ของปี๋ใหม่ตี้ได้เริ่มดำเนินรายก๋าน ก็เจิญจวนทุกท่านได้ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ นางประภัสสราเลี้ยงแม่ ปี๋แล้วละ มาเถิงปี๋นี้ ยังบ่จบเตื้อ ก็ในต๋อนก่อนนั้นมาเถิงตี้แม่แมวได้ไปหาลูกหาเต้า ก็ปรากฏว่าไปหาคนปี้ก็ได้ ไปหาคนน้องก็ คนปี้บ่ค่อยสนใจ๋ ประกอบกับกั๋วเปิ้นฮู้ว่ามีแม่เป๋นเดรัจฉานเป๋นแมว ได้ตบได้ตี๋ได้ก๋ำแม่ขว้าง แม่ก็ได้ฮับความเจ็บจ๊ำน้ำใจ๋ปอควร มีลูกมีเต้า แต่ลูกเต้าบ่ได้ดูแล บ่มีความกตัญญู มาวันนี้ก็มาฟังกั๋นต่อเนาะ ในเรื่องราวของนางประภัสสราเลี้ยงแม่ ช่วงนี้สายต๋าก็เริ่มจะลวน ใส่แว่นต๋า ก็ถ้าผ่อธรรมก็หัน ถ้าไปผ่อตังหน้าจอก็ลายคุยยุยหันมา เป๋นสภาวะธรรม บ่งบอกเถิงสังขารธรรมบ่เตี้ยงแต๊แน่นอนเนาะ ความแก่ชราเข้ามา เลข 6 เข้ามาแล้วก็เริ่มละ หูต๋าเริ่มเปลี่ยนแปลงไป อย่างตี้เปิ้นว่า ตี้ดำกับขาว ตี้ยาวกับสั้น ตี้ยาวกับสั้นก็คือสายต๋าเนี่ย ปกติจะผ่อหันได้หันชัด แก่ต๋นแก่ตั๋วมามันก็สั้นลง ตี้มั่นกับพรอนก็เขี้ยวฟันอัดต๋า ขบเคี้ยวหยังก็ลำบาก ตี้หย่อนกับตึง มีก้าหู ได้ยินพ่อง บ่ได้ยินหลาย ถามยังได้ยัง ความจ๋ำ จิ๋นจ๋ำเลอะเลือนไป อันนี้เป๋นสิ่งบ่งบอกเถิงสังสารวัฏวัฏสงสาร ความบ่เตี้ยงมั่นแน่นอนของสังขารเนาะ ตุ๊ลุงก็เข้าสู่โหมดนั้นละบ่าเดี่ยวนี้ นั้นก็บัดนี้เจิญจวนเนาะ ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา พระธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องของประภัสสราเลี้ยงแม่ ผูกตี้ 4 ต๋อนตี้ 2 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุ จะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ทำทาดาฟังยังรัสธรรมเตสนา นางปปตาราเลี้ยงแม่ ลำดับมาแผ่เถิงผูกถ้วนตี้สี่ ต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่าจุ่งตั้งจิตใจ๋ ถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ตาอัตตาตัสสะมา ไตกาละนั้นนา มีผู้ถามแล้วจุ่งโจทนา แม่นมีผู้มาจะกล่าวใค่ฮู้ข่าวปางหลัง ว่ามันเป๋นกำสั่งอันใด หื้อแมวขาวใสมาเกิดเอาก๋ำเนิดเป๋นเดรัจฉาน เป๋นตุ๊กข์ผ่านมาดไหม้ มีลูกวัยเป๋นมนุษย์สา ควรใค่จะกล่าวแก่หื้อแม่นแต๊ต๋ามธรรม ว่าเป๋ ว่ามีนานำล่วงแล้ว นางหน่อแก้วบุญนา มีศรัทธาบ่โหด ได้สละบวชปฏิบัติต๋าม ได้เป๋นสามเณรี นามจื้อมีกล่าวไว้ว่านางนาฏไท้มาริตา ได้ฮักษาศีลสะอาด ได้บ่ได้ขาดลำดับมา มีอุปัชฌาย์เจื้อเงาจื้อหน่อเนา อุจจยะภิกขุณี มีศีลดีจื้นจ้อยใจ๋ใฝ่ฮอยภาวนา ดังนี้มาจะใจ๋บ่เว้นไว้วันใด โดยศีลใสวิเศษได้เถิงเขตทะลุงญาณ เหิงเมินนานหลายปี๋ เจ้าภิกขุณีนี้เล่า ปิณฑิบาตเข้าเลี้ยงต๋น บ่กังวลเดือดไหม้ หาเลี้ยงไส้ต๋ามมี ต๋ามเครื่องขียากไร้ ลางเตื้อก็ได้อาหาร ของคาวหวานหลายแหล่ ลางเตื้อได้แต่หัวมัน นำมาฉันต่างเข้า ลางเตื้อไต่เต้าเตียวไป หนตางไก๋บ่โหด ได้หลายโยชน์กะนานา หาศรัทธาบ่ได้ ลางเตื้อแดดก็ไหม้เผาก๋าย หรือฝนหลายตกตอดก็ดันสอดไปหา ลางเตื้อมีศรัทธาบ่ขาด ลางเตื้ออุ้มบาตรเป่าดาย รีบพลันพายคืนสู่ยังตี้อยู่แห่งต๋นก็มีหั้นแลนา เอกติวาสัง ยังมีวันนึ่งเล่า นางหน่อเนาภิกขุณี มีศีลดีบ่ขาด ไปปิณฑิบาตเมื่อเจ๊า เตียวไต่เต้าไปสู่ชนบทอยู่บ้านนอกแดนข้างขอกปุรี ศรัทธามีมากกว้าง มาก่อสร้างตางบุญ หื้อตานหนุนใส่บาตรอยู่บ่ขาดเป๋นสาย ตังญิงจายหนุ่มเฒ่า นางหน่อเนาภิกขุณี ได้เข้ามีหลายหลาก อาหารมากปอฉัน ก็รีบพายพลันคืนสู่ยังตี้อยู่สถาน แล้วไขขันกล่าวถ้อย หื้อสามเณรีน้อยมาริตา นำเข้าป่าอาหารของคาวหวานเอาไปเก็บไว้ในโรงฉัน นางบุญพันยอดซอย คือสามเณรีน้อย บุญมีหันอาหารดีหลายสิ่ง ละสะยิ่งหลายอัน นางก็มาเล็งหัน หลายหลากใจ๋ก็มาใคร่อยากนำหน้า ด้วยตัณหามีอยู่กั๋นมาสู่โรงฉัน นางบ่หันยิ่งใจ๋ คนตังหลายมวลหมู่เข้ามาสู่สถาน จึ่งเอาอาหารรสดีของเล่ามี ของล้ำมีมากิ๋น ด้วยใจ๋ยินดีจื้นสู่ ลักกิ๋นอยู่คนเดียว แล้วรีบเร็วเก็บกวาด บ่หื้อเรี่ยราดสักอัน ก็มีหั้นแลนา กั๋นยามฉันเข้ามารอด ต๋นเจ้ายอดภิกขุนี บอกสามเณรีหน่อเนาว่า จุ่งเอาข้าวและอาหารของคราวหว่านนำมา รีบตั้งดาไว้ถ้านางหน่อลา สามเณรรีบดาเพ็ญตกแต่งต๋ามปิมแป้งเรียวไว หาอาหารใดบ่ดี หารสมีบ่ได้ มาตั้งไว้สถาน แล้วจะขานบอกเล่าหื้อต๋นเจ้าต๋ามมี ถามนางมาริกา สามเณรีว่าอาหารดี บ่น้อยหายกว่าจ้อยไปไหน หรือใผมือไวมาต้อง ลักเข้าห้องไปกิ๋นสั่งมายิน ใครเอหูนางกลิ่นกุมาริตา ก็มุสาวาตา ย่อมือสาขาบไหว้ ต๋นต้านไท้ภิกขุนี ว่าอาหารดีหลายแหล่ อันมีแต่เมื่อเจ๊า พร้อมตังข้าวอาหาร ใส่บาตรตานมาไว้ ข้ายังได้เล็งหัน แมวขาวมันกั๋นกาบกิ๋นมุมาบเร็วไว แล้วหนีไปบ่จ๊า เข้าสู่ป่าดงนา นางมุสากล่าวถ้อย มีบ่น้อยหลายประก๋านแลนา ส่วนว่านางนงคราญบุญมี คือเจ้าภิกขุนีน้อยนาฏ ก็โอกาสไขปัน ว่าจ้างมันเต๊อะนา หากมันมาลักกิ๋น ใผบ่ยินอนุญาต ปงปันขาดมันไป เกิดจาติใดไปหน้า บ่ต่ำจ๊าไปไหน หื้อได้เป๋นแมวขาวใสสะอาด จ๋นเสี้ยงขาดเวรกรรม บ่อย่าจะแลนา ตัสมาเหตุนั้นไส้ นางจึงได้มาเกิด เอาก๋ำเนิดเดรัจฉาน สุขตุ๊กข์ปานสูญกั๋น ต๋ามกำพันจักลาก ลางเตื้อลำบากเคืองขี ลางเตื้อสุขมีจื้ออื่นจ้อย ต๋ามกำจ่องห้อยตวยมา มูลศรัทธาจุผู้ อันนั่งอยู่ฟังธรรม จุ่งสะนำจื้อไว้ ตางถ้อยไร้บ่ดี ละเว้นหนีเสียไก๋ ศีลดวงใสห้าเส้น อย่าหลีกเว้นฮักษาภาวนา ข้าพเจ้าอย่าใจ๋บาปเศร้ามัวดำ กายกรรมใหญ่น้อย วจีถ้อยปาลา มโนกรรมมาเกิดฮ้าย จะได้ตอบใส่ ตื้อเวรจักเครื่องเข็ญต่ำจ๊า เมื่อไปหน้าวันลูน จุ่งทำบุญอย่าขาด อย่าประมาท ตั้งศีลบ่อย่าจะแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุนางปภัสตาราเลี้ยงแม่ผูกถ้วนตี้สี่ ก็บังคมสมเร็จเสด็จ วันนี้ก็ฟังธรรมเตสนา นางปภัสตาราเลี้ยงแม่ ลำดับลำดามาเถิงยังผูกถ้วนตี้สี่ จบปริปุณณังไป ค้างแหมผูกเนาะ จะอวสานละ เรื่องราวในต๋อนนี้ ลำดับลำดาเถิงวิบากกรรมของแม่แมว เปิ้นว่าเป๋นจาใด เถิงมาเกิดเป๋นแมว แล้วเป๋นแมวยังปอมีลูกเป๋นคนแหม เป๋นบุพกรรมอะหยัง ในธรรมเปิ้นได้กล่าวไว้ว่าเป๋นบุพกรรมตี้เมื่อก่อนนั้น แมวตั๋วนี้ก็เป๋นมนุษยชาติ เป๋นคนเหมือนเฮาเนี่ย แล้วก็ได้ไปบวชเป๋นสามเณรี ในสมัยพุทธกาล เป๋นสามเณร ก็โดยเปิ้นถือว่ามีหน้าตี้จัดสำรับกับข้าวถวายภิกษุณี วันนึ่ง ภิกษุณีเปิ้นไปบิณฑบาต ก๋านบิณฑบาตในสมัยก่อนกับปัจจุบันก็คล้ายๆ กั๋น บางวันก็อาหารก๋านกิ๋นอุดมสมบูรณ์ บางวันก็อาจจะได้เพาะได้น้อยๆ บางวันอาจจะบ่ได้เลยก็มี แต่วันนึ่งได้อาหารดีมาพ่อง ประกอบกับเปิ้นก็มาถวายเพิ่มเติมแหม แม่ชีก็บอกหื้อสามเณรีองค์นี้ไปจัดเอาอาหารก๋านกิ๋นไปเก็บ เอาไปเก็บไว้ เปื้อเตรียมจัดมื้อเพล มื้อเพลก็คือ 11 โมงเนาะ อันนี้ก็เป๋นเกร็ดความฮู้นะ อี่ป้ออี่แม่ญาติธรรมญาติโยมศรัทธาผู้เฒ่าผู้แก่เฮาส่วนมาก ก็จะชินกับกำว่าฉันเพล ฉันเพล บางเตื้อเมื่อเจ๊า ไปนิมนต์ตุ๊เจ้าทำพิธีแต่งงานลูกสาวลูกบ่าวกา ขึ้นบ้านใหม่กา นิมนต์เมื่อเจ๊าประมาณ 7 โมงป๋าย จะมีพิธี แต่ไปบอกนิมนต์ฉันเพลเนี่ย ตุ๊เจ้าเปิ้นก็ลงตารางเปิ้น 9 โมง 10 โมงปู้นนะ จะไป เพราะฉันเพลเวลาประมาณ 11 โมง ตี้ไหนได้ 6 โมงเมื่อเจ๊า 7 โมง 6 โมงเจ๊ารถมาฮับ ตุ๊ลุงก็บ่ฮู้ โอ้ ก็นิมนต์ฉันเพล เฮาก็ลงปู้นนะ 9 โมงป๋าย 10 โมงปู้นนะ อันนี้พยายามเนาะ ยามเช้า เมื่อเจ๊า ตุ๊เจ้าพระเณรเปิ้นฉัน เปิ้นฮ้องว่าฉันเช้า หรือฉันจังหัน จังหันเจ๊านะ ก็คืออยู่ในช่วงระหว่างเนี่ย 6 โมงป๋าย 7 โมงป๋าย หรือบางตี้ก็อาจจะประมาณ 8 โมง ยังอยู่ในอาหารเช้า ส่วนเพลก็ 11 โมง 11 โมงเกิ่ง บ่เกินเตี้ยง นั่นคือช่วงของอาหารเพล ภัตตาหารเพลเนาะ จ๋ำไว้ตวย จะมานิมนต์เปิ้นต้องหื้อมันถูกนะ ฉันเช้า บ่ใจ้ปะตุ๊เจ้า เมื่อเจ๊าก็ฉันเพลละกา เมื่อตอนก็ เมื่อหวายเมื่องายก็ฉันเพลละกา อี้นะ ใจ๊ศัพท์หื้อมันถูกต้องตวย อันนี้ก็เหมือนเดียวกั๋น เถิงเวลาจัดภัตตาหารเพล จัดเรียบร้อยละ แต่อาหารดีๆ อาหารอร่อย เมีย เณรน้อยสามเณรีจดหมด แม่ชีมานั่งจะฉัน ก็ถามว่า โอ้ แต่เจ๊าเหมือนยังหัน อาหารก๋านกิ๋นจัดลำจัดดี เปิ้นเอามาถวาย ประกอบกับไปบิณฑบาต เปิ้นก็จะฮู้เนาะ เวลาเปิ้นมาตานเนี่ย เปิ้นก็จะฮู้อะ ตุ๊เจ้าว่าใผ เปิ้นตึงผ่อ เปิ้นตึงฮู้หรอก เอา วันนี้แม่แก้วเอาลาบมาตานเนาะ เอายำจิ๊นไก่มาตานเนาะ แต่เถิงเวลาแล้วมันมีไหนบ่ฮู้อะ ไม่มีบนโต๊ะ ก็เลยถาม สามเณรีนี่ก็บอกว่า โอ้ อันข้าเจ้าหัน แต่เจ๊ามีแมวตั๋วนึ่งนะ แมวขาว ลักเข้ามากิ๋น บอกหื้อแม่ บอกหื้อภิกษุณีจะนี้ แม่ภิกษุณีก็บอกว่า เออ อันก็บ่เป๋นหยังเนาะ มันใค่อยากใค่กิ๋น มันเป๋นเดรัจฉาน มันเป๋นแมว มันใค่เป๋นแมว ก็คือมันเป๋นแมวจ๋นสุดเจ้นจาติมันเหียเน่อ เนี่ยกะ โดยบุพกรรมอันเนี้ย มาเกิดจาตินี้ก็เลยได้เป๋นแมวเหีย ถ้าจะภาษาบ้านเฮาเรียกว่าโดนเปิ้นแจ้ง เปิ้นสาป ของอะหยังตี้เปิ้นบ่ได้อนุญาตโป่งปัน ไปกิ๋นของเปิ้นก็เหมือนอย่างไปลักไปจกของเปิ้น จาตินี้ก็เลยได้มาเกิดเป๋นแมว อันเนี้ยญาติโยมตังหลายตี้ป้ออุ๊ยแม่หม่อนเฮาบางท่านบางคนมาวัด บ่กิ๋นหยังหรอก ตุ๊เจ้าเอาหื้อบ่เอา ลางเตื้อของกิ๋นตี้มันนัก เอาแบ่งปั๋นหื้อบ่กิ๋น เปิ้นกั๋ว กั๋วได้ไปปบไปปะใส่ของตั๋วเก่า กั๋วได้ไปปบไปปะของตี้เปิ้นเอามา ถ้าเปิ้นบ่อนุญาต อันนี้ขนาดเปิ้นอนุญาตนะ เปิ้นยังบ่กิ๋นเตื้อ แต่บางท่านบางคนก็มีอยู่ บางส่วนก็มีอยู่ ตุ๊เจ้าบ่ได้โป่งได้ปั๋น ป๊อดถอกติ้วจ๋นแอวกด อันนี้มันว่าของใผเนาะ ตุ๊ลุงก็บ่ได้จิได้หยัง อย่างตี้เขาลงเฟซเขาแต่งเล่นน่ะเป๋นดี ก็ผ่อก็เป๋นดีใค่หัวน่ะ เตื้อมาวัด อ้อ ห่อนึ่งเหียห่อง จิ๊นส้มเหีย แคบหมูเหียถุง ข้าวเหียปั้น ติ้วสาต้องย่อง ต้องย่อง เตียวสบาย ต๋อนปิ๊กไป โปดโทษธัมโมสังโฆ เต๋มสลุง เต๋มสา อันนี้ก็พิจารณาเอาเอง แต่ถ้าเปิ้นโป่งปั๋น เปิ้นอนุญาต อันนี้ก็บ่เป๋นหยัง บ่เป๋นบาปเป๋นหยังอะ แต่ถ้าเปิ้นยังบ่ได้โป่งได้ปั๋นเตื้อ เปิ้นยังขึ้นวิหารอยู่ ตุ๊เจ้ายังบ่ได้ขบได้ฉันได้หันเตื้อ อาหารตี้เขาว่าซะก่อน อาหารดีๆ ตุ๊เจ้ากิ๋นหมดนะ เดี๋ยวบ่ใจ้เน่อ อาหารดีๆ ตุ๊เจ้ากิ๋นหมดนะ บ่ใจ้ บางเตื้อก็ตุ๊เจ้าหัวเขียวหัวดำพ่องผู้ อันนี้ก็อู้แต๊พ่องเล่นพ่องเนาะ มันเป๋นธรรมดา อันนี้กล่าวเถิงกรรมวิบากนะ มันมีจริงนะ ถึงแม้จะเป๋นของเล็กของน้อย อันเนี้ยถือเป๋นตี้มาตี้ไปญาติโยมตังหลาย บรรพบุรุษบรรพชนเฮา เปิ้นเถิงส่องฮู้หันอันเนี้ย กั๋วเป๋นบาปเป๋นกรรม เปิ้นฮ้องว่าชำระหนี้สงฆ์ เฮาบ่ฮู้ เตื้อก็บ่ได้เจตนา แต่ว่าเฮาบ่ได้ขออนุญาต อย่างตี้เปิ้นขนทรายเข้าวัด แม้แต่คนแต่ก่อนน่ะ เข้าวัดเข้าวาสุมาเต๊อะ ขี้ทรายติดตี๋นติดหยังไป เปิ้นก็กั๋วเป๋นบาปเป๋นกรรมแล้ว จึงได้มีก๋านขนทรายเข้าวัดมาใซ้มาแตนนะ อันเนี้ยเป๋นปุคคลาธิษฐาน เป๋นตี้สิ่งตี้คนเฒ่าคนแก่บรรพชนเฮาเปิ้นปฏิบัติมา จะยบจะกิ๋นของวัดของวาเปิ้นบ่กิ๋นมาก่อนนะ แม้แต่ของตี้บ้านตี้จอง ผลหมากรากไม้ ในไฮ่ในสวน ก่อนตี้จะยบจะกิ๋น เปิ้นจะเอามาตานก่อนลูก ตานหื้อป้อหื้อแม่หื้อเจ้าของตี้ หื้อเตปาอาฮัก แต่บ่าเดี่ยวนี้ มันบ่ค่อยมีละ บ่ได้ขานละหมู่นี้ เพราะนั้นบุพกรรมของแมวมาเกิดในจาตินี้ บุพกรรมของสามเณรี จาตินี้เลยมาเกิดเป๋นแมว ก็ใจ๊กรรมไป เกิดเป๋นแมวก็มาเป๋นแมวโพธิสัตว์ บ่กิ๋นปู๋ บ่กิ๋นป๋า บ่กิ๋นสัตว์ กิ๋นกับผลไม้จ๋นเปิ้นเอามาปล่อยอยู่ในถ้ำ เกิดลูกออกมา จ๋นได้เป๋นลูก มีลูกสองคนคือสุจิตรากับปาภัตตา ได้ใจ๊กรรมใจ๊เวร ลูกสองคน คนนึ่งก็ฮัก คนนึ่งก็บ่ฮัก ต๋ามเรื่องราวตี้ได้เตสน์เตสนามาเน่อ ก้อยติดต๋ามฟังไป จาใดก็ต๋ามญาติโยมตังหลาย ขอหื้อมีความกตัญญูกตเวทิตา ต่อป้อต่อแม่เน่อ จะเป๋นหมู เป๋นหมา เป๋นงัว เป๋นควาย เป๋นหยังก็ป้อเฮาแม่เฮา ผู้บังเกิดเกล้า ผู้มีพระคุณอันสูงสุด มีใผเต้าป้อเต้าแม่ แม้แต่องค์พระบรมศาสดาสัมมาสัมพุทธเจ้าของเฮา พระองค์ก็ยกเอาปิตามารดา ขึ้นไว้เหนือเกล้าเหนือกระหม่อม ขนาดได้ตรัสรู้แล้วก็ยังเสด็จไปโปรดพระมารดา โปรดปิตามารดา จ๋นได้สำเร็จหมด ดังนั้นเฮาเป๋นปุถุชนคนธรรมดา ก็หื้อมีกตัญญูกตเวทิตาธรรมต่อป้อต่อแม่ ต้านได้เลี้ยงดูปูเสื่อเฮามา อย่างปี๋ใหม่ตี้ผ่านมาเนี่ย หันหลายท่านหลายคนลงเฟซลงหยัง บางท่านก็ โอ้ น้ำส้มป่อย น้ำอบ น้ำหอม ใส่กะละมัง ไปล้างตี๋น ส้วยตี๋น ส้วยมือป้อแม่ ไปกราบตี๋นกราบมือ อันนั้นก็เป๋นสิ่งตี้โมทนาสาธุ แต่จะไปทำเฉพาะวันปี๋ใหม่ ถ้าเป๋นไปได้ก็หื้อทำตลอด ทำตลอดไป ฮักป้อฮักแม่ตลอด สิ่งตี้ควรทำ บ่ใจ้ว่าทำวันเดียว ปี๋นึ่งมี 365 วัน อ๋อ เถิงวันแม่ วันป้อ ปี๋ใหม่กำ นอกนั้นหายแซบ แป๋นมือขอ คุ้มค่านะ หื้อเตื้อเดียว แต่เหลียวขอตลอด อันนี้ใจ๊บ่ได้ พยายามเลี้ยงป้อเลี้ยงแม่ เลี้ยงก๋ายเลี้ยงใจ๋ ดูแลเอาใจ๋ใส่ ยามเมื่อป้อแม่มีจีวิตอยู่ กตัญญูทดแทนบุญคุณของเปิ้น อย่างตี้ตุ๊ลุงเกยเตสน์ เกยบรรยายไป ตลอดจ๋นตางครูบาอาจ๋ารย์เกยอู้ เกยบรรยายหื้อฟัง เปิ้นว่าจะเอาป้อเอาแม่เฮานั่งบนบ่าซ้ายบ่าขวาเนี่ย หื้อเปิ้นถ่ายอุจจาระปัสสาวะ หรือว่าหื้อขี้หื้อเยี่ยว หดลงตั๋วเฮาเนี่ย โดยบ่ต้องหื้อไปไหน ป้อนข้าวป้อนน้ำอยู่บนหั้น เปิ้นก็ยังว่ายังบ่สิ้นสุดเรื่องบุญกุศลเตื้อ อย่างตี้เปิ้นพร่ำพรรณนาไว้อะ จะเอาท้องฟ้ามาเป๋นกระดาษ เอาเขาสิเนรุราชมาเป๋นปากกา เอาน้ำในมหาสมุทรมาเป๋นน้ำหมึก จดจ๋ารจารึกพระคุณป้อพระคุณแม่ บ่มีวันตี้จะเสี้ยงสุดได้ อันเนี้ยแม่แมวไปหาลูกคนปี้ก็ โอ้ กั๋วเจ้าพญาเปิ้นจะฮู้ กั๋วเปิ้นจะสบประมาท กั๋วเปิ้นจะปลดออกจากต๋ำแหน่ง ทำร้าย สั่งเสนาอำมาตย์ไล่ แต่ว่าน้อง น้องนี่ฮักแม่ บ่ได้ห่วงเปิ้นจะปลด เปิ้นจะยี้แยงก็สุดแล้วแต่ ขอเอาแม่ไว้ก่อน นี่คือสิ่งตี้ดีตี้น่าสรรเสริญ ฝากไว้กับญาติโยมตังหลายเฮาเน่อ วันนี้ก็ปลงวางไว้เต้าอี้ก่อน แล้วตุ๊ลุงต้องขอสุมาแหมยัง บางเตื้อก็ได้จัดสด บางเตื้อก็ได้ปะ บางเตื้อก็บ่ได้ปะเน่อ เพราะว่าช่วงนี้ภารกิจก็มีหนาแน่นอยู่ ยิ่งใก้นึ่งปี๋ใหม่แล้วก็ยังมีอยู่ ก็ขออนุโมทนากับทุกท่านตวย ก่อนตี้จะได้ตั๊กตายปี้น้องตางบ้านตางจองเนาะ ต๋อนนี้ตางหน้าจอเฟซบุ๊กไลฟ์ก็มีโยมจันทร์สาย แปงหลวง โยมยายเพลิน เปื้อนเกษตร ต่อจากตะกี้เน่อ แล้วก็มีโยมสมทรง สิทธิตา โยมสุแก้ว โยมสุแก้ว ประกัญญากะ ถ้าอ่านผิดก็สุมาเต๊อะ เนี่ยต้องใส่แว่นถอดแว่น ตั๋วมันนิ้ว ได้มาติดต๋าม ฮับชมฮับฟัง คุณโยม อะหยังเนี่ย วสันต์ ถ้าผิดสุมาเต๊อะ โดยเฉพาะถ้าเป๋นภาษาอังกฤษนะ อ่านบ่ค่อยได้ บ่ได้เฮียน เมื่อก่อนนะเป๋นนักเรียนนี่ พระครูภาษาอังกฤษเข้ามาเนี่ย โอ้ บ่ค่อยเฮียน แต่บัดเดี๋ยวนี้ก็ค่อยปิ๊กไปเนาะ A B C D ท่องได้อยู่ แต่ว่ามาผสมแล้วจ๋ำบ่ได้ละ แล้วก็จ๋ำได้แต่ก่อนนะ ครูเปิ้นจะสอน อะหยัง วินโดว์ หน้าต่าง ดอร์ ประตูนี่ เออ มันท่อง เมื่อเป๋นนักเรียนนะจ๋ำได้อยู่พ่อง ถ้ามาผสมกั๋นนี่บ่ได้ละ ก็ต้องขอสุมาอภัยตวย ก็มีข่าวฝากประชาสัมพันธ์เน่อ ญาติโยมตังหลาย ในวันตี้ 21 แม่นละกั๋นเนาะ อาจ๋ารย์พระครูสมุห์วิศวัตรเมตต๋าส่งมาตางไลน์หื้อกำเนาะ ก๋ำหนดก๋านงานทำบุญสมโภชพระพุทธรูป แล้วก็พุทธาภิเษก เถราภิเษก ตี้วัดฝายหินเนาะ ตี้วัดฝายหิน ตำบลสุเตพ ตี้ตั้งของสถานี 104 นี้ เปิ้นจะมีพิธีอบรมสมโภชพระพุทธรูป แล้วก็มีพิธีพุทธาภิเษก เถราภิเษก เหรียญรูปเหมือนของพระเดชพระคุณหลวงป้อพระอภัยสารทะ ครูบาโสภา สังฆประโมกข์ หรือว่า ถ้าเป๋นบ่าเดี่ยวนี้ก็หื้อเปิ้นฮ้องว่าตำแหน่งพระสังฆราชของล้านนาเฮา ฉะนั้นก็เจิญจวนญาติโยมได้ไปฮ่วมกั๋นเนาะ ตุ๊ลุงจะได้ขึ้นไปเตสน์เตสนาธรรมในวันตี้ 21 ก่ะ 20 ว่า 21 เนี่ย สมองเริ่มเออเลอร์แล้วนะ ขอเมตต๋าต้านอาจ๋ารย์พระครูสมุห์วิศวัตรเนาะ ปิ๊งเข้ามาในไลน์ก๋ำหนดก๋าน แล้วก็ต้านผู้ใดมีเจตนาตี้จะปู๋จงปู๋จาสั่งจองวัตถุมงคล ก็เจริญปอนเนาะ ติดต่อสอบถามได้ตี้ เข้ามาละ ก๋ำหนดก๋านพิธีอบรมสมโภชพระประธานในพระอุโบสถ และก็พระพุทธรูปสำคัญๆ ตี้ศรัทธาญาติโยมได้นำมาถวาย พร้อมกับพิธีพุทธาภิเษก เถราภิเษก วัตถุมงคลของต้านครูบาโสภา แล้วก็ร่วมงานทำบุญประเพณีส่งน้ำพระธาตุเจ้าเจดีย์ ส่งน้ำอัฐิกระดูกของต้านครูบาโสภาปฐมสังฆราชานะ สังฆราชองค์แรกของล้านนาเฮา อดีตเจ้าคณะจังหวัดเจียงใหม่รูปแรก ก๋ำหนดก๋านวันตี้ 20 21 เนาะ วันตี้ 20 21 เริ่มวันพูก วันพูกก็จะมีพิธีก๋ำหนดก๋านต่างๆ ในวันตี้ มันมีพิธีมาตั้งแต่วันตี้ 9 มีนาละ 9 มีนา สลับผิดกั๋นนี่ ต้านอาจ๋ารย์ 4 5 6 7 8 9 มีนา อันนี้เดือนมีนาอยู่ ตารางจะผิดเนาะ แล้วก็วันตี้ 20 เมษา ตั้งแต่เวลา 6 โมงมะแลง วันพูกมะแลงเนาะ 6 โมงเป๋นต้นไป ก็จะมีพิธีเจริญพระพุทธมนต์ ตลอดจ๋นเลี้ยงอาหารต่างๆ กับญาติโยมตี้มาจากกรุงเทพฯ เวลาประมาณ 21 นาฬิกา ก็จะมีพิธี เริ่มตั้งแต่ 9 โมง เอ้ย 19 เนี่ย มันงงๆ ละ ทุ่ม 39 เป๋นต้นไป 1 ทุ่ม 39 ก็คือ 7 โมงเกิ่ง วันพูกเนาะ 7 โมงมะแลงนะ บ่ใจ้ 7 โมงเมื่อเจ๊าเนาะ มะแลงเป๋นต้นไป เริ่มพิธีสวดมนต์ สวดมนต์ตั๋นสมโภชไปตลอด แล้วก็ตุ๊ลุงจะได้ไปเตสน์เตสนาธรรมปฐมสัมโพธิกถา หรือว่าปฐมสมโภช ก็ประมาณปู๊นน่ะ 10 โมงเมื่อคืน ใผไปรอปะก็รอหั้นเนาะ 10 โมงเมื่อคืน ปะกั๋น นี่ก็เป๋นก๋ำหนดก๋านงานพิธีสมโภช แล้วก็พิธีพุทธาภิเษก เถราภิเษก อบรมสมโภชพระพุทธรูป แล้วก็สิ่งสำคัญต่างๆ ของวัดเนาะ จะเจิญเจริญปอนได้ไปฮ่วมกั๋น พิธีมีตลอดคืนตลอดวัน ไปจ๋นเถิงวันตี้ 21 วันฮือ ก็จะมีก๋านถวายข้าวมธุปายาส ถวายตาน แล้วก็ส่งน้ำพระพุทธรูป ส่งน้ำอัฐิต่างๆ ของวัดฝายหิน อันนี้เป๋นกิจกรรมประจ๋ำปี๋ ญาติโยมศรัทธามีเจตนาใค่ร่วมเป๋นเจ้าภาพ สังฆตานกา จะไปตั้งโฮงตานถวายน้ำปานะกา ก็ไปได้เนาะ วันพูกนี้เริ่มมะแลงเนาะ เริ่มมะแลง 6 โมง ตี้สำคัญก็คือเจิญจวนเป๋นเจ้าภาพเนี่ย สังฆตานถวายพระเจ้าพระสงฆ์ ท่านใดมีเจตนาใค่ฮ่วมก็สามารถแจ้งมาตางตุ๊ลุงได้เนาะ จะได้นำไปร่วมวันพูกนี้ตี้วัดฝายหิน ก็แจ้งทุกท่านตวย วันนี้ญาติโยมศรัทธาถามว่าตุ๊ลุงอยู่วัดก่อ วันนี้ภาคเจ๊า ภาคมะเจ๊า หรือว่ามะงาย กำเมืองมะงายนี่บ่ได้อยู่เน่อ วันนี้มีศาสนกิจ จะได้เดินตางไปเจริญพระพุทธมนต์ งานทำบุญถวายตานศาลา แล้วก็สืบจะต๋าบ้าน สะเดาะเคราะห์หมู่บ้าน ตี้บ้านคันธาราม ต้งอ้อ อำเภอสันป่าตอง ในเมตตาของต้านเจ้าอาจ๋ารย์พระมหาบัณฑิต ญาณเมธี ก็แจ้งทุกท่านเผื่อมาเดี๋ยวปะ ส่วนมะตอนอยู่ก็คงเถิงประมาณสักบ่าย 3 เน่อ บ่าย 3 โมง แล้วนอกจากนั้นตุ๊ลุงไปไหนก็พักผ่อนพ่องเนาะ อันอี่ป้ออี่แม่มานี่ อี่ป้ออี่แม่ก็ใค่มาเวลาใดก็มา ลางเตื้อก็ อันนี้ก็ฝากเป๋นข้อคิดตวย ช่วงบ่ายๆ เนาะ ครูบาอาจ๋ารย์พระมหาเถระ เปิ้นจะพัก บางเตื้อบางรูปเปิ้นก็ฉันเพลแล้วเปิ้นก็พัก ประมาณบ่ายโมงเถิงบ่าย 2 นี่ คือเปิ้นได้พัก บางเตื้อกำลังจะพักก็เดี๋ยวก็ฮ้อง ก็อินดูถวายพระเถระบำรุงธาตุขันธ์เปิ้น มะตอนอยู่ วันพูก วันพูกวันตี้ 20 วันตี้ 20 ก็มีศาสนกิจวันค่ำเน่อ วันพูกนะ ศาสนกิจอย่างวันพูกนี้ ภาคเจ๊าก็ไปเจริญพระพุทธมนต์ สืบจะต๋าวันเกิดของโยมแม่ชุลีพร ประธานกรรมการที่ปรึก บริหารบริษัทเจริญมอเตอร์ โยมอุปถัมภ์อุปัฏฐากของวัดป่าชุลีพร สันทราย ตี้ร้านเจริญมอเตอร์ สี่แยกก๋างเวียง เสร็จจากหั้นแล้วมะตอนก็จะมีพิธีสามีจิกรรม ลวดแจ้งครูบาอาจ๋ารย์เฮาเน่อ วันพูกวันตี้ 20 จะมีพิธีสามีจิกรรมสุมาคารวะ สาเก๊าดำหัว พระมหาเถระเจ้าคณะผู้ปกครองของคณะสงฆ์จังหวัดเจียงใหม่ ตี้วัดพระสิงห์ เสร็จสิ้นก็ปู๊นน่ะประมาณบ่าย 3 โมง นี่ก็นำเรียนแจ้งหื้อทุกท่านตวย ตุ๊ลุงขอขอบคุณเน่อ ในช่วงนี้ของวัดวังสิงห์คำ กิจกรรมต่างๆ ตี้ผ่านมาในช่วงสงกรานต์ ก็ได้รับเมตตาจากญาติธรรมญาติโยม FC ทุกท่าน นึ่งก็คือเป๋นเจ้าภาพปู๋จาไม้ก๊ำสะหลี ก๊ำหน้าตี้ก๋านงาน ก๊ำอายุ ก๊ำโจคจะต๋าราศี เสริมบารมี ถวายเป๋นตาน ในโอกาสวันปี๋ใหม่ต๋ามฮีตต๋ามฮอย ก็ได้รับเมตตาญาติโยมศรัทธาเฮาร่วมกั๋นเป๋นเจ้าภาพ ดังตี้ตุ๊ลุงได้ประชาสัมพันธ์ไป และก็ได้ดำเนินก๋านยื่นโยงองค์ก๋านน้อมถวายน้อมเวนเกณฑ์ตานไปก๊ำไม้สะหลี หื้อญาติโยมศรัทธาเฮาทุกท่าน บ่มีตกหล่นเน่อ ตุ๊ลุงได้ประกาศไปแล้ว ทุกอย่างทุกบาททุกสตางค์ทุกจื้อ ตุ๊ลุงก็จดเอาลายหมายเอาจื้อ แล้วก็จารึกมงคลนามจื้อของทุกท่านลงบนไม้ก๊ำ ปี๋นี้มีเจ้าศรัทธาทั้งหมด 75 เล่ม 75 เล่ม ได้จดจารึกจื้อ ปี๋ตี้แล้วนี่ 120 กว่า แล้วก็ได้ร่วมทำบุญก่อเจดีย์ทรายตวย อันนี้ก็อนุโมทนาบุญ ในส่วนตอนนี้ไปก็คือถวายตานต้นเงิน แต่ก๋ำหนดวันตุ๊ลุงยังบ่ได้ก๋ำหนดเน่อ อาจจะเป๋นปู๊นน่ะวันเฮาวางศิลาฤกษ์สร้างกุฏิ ต้านผู้ใดมีเจตนาศรัทธาใค่ร่วมในก๋านก่อสร้างห้างแป๋งกุฏิสงฆ์กับตางวัดวังสิงห์คำก็เจริญปอนเจิญเน่อ ตั้งแต่วันนี้เป๋นต้นไป มีเจตนาใค่ฮ้อยใค่ฮอมก็แจ้งเข้ามาได้ วันนี้ก็เหลือเวลาแถมหน้อย จะได้เปิดโอกาสตางบ้านตางจอง ใผใค่อู้ใค่จ๋า ก็เจริญปอนเจิญเข้ามาได้เน่อ เหลือแหมประมาณ 3-4 นาที 0817836540 0817836540 ตางบ้านตางจอง เป๋นก๋ำลังใจ๋ ฟังตางวิทยุ สถานี 104 ก็ดี 96 ก็ดี ตี้ไหนก็ได้ อ้าว โทรเข้ามาเน่อ หื้อก๋ำลังใจ๋กั๋น ก่อนตี้จะหมดรายก๋านวันนี้ ปี๋นี้เป๋นปี๋ใหม่ ชั่วโมงนี้เป๋นชั่วโมงแรก เอฟซียังอยู่กั๋นไหม ตางบ้าน ตางบ้านเน่อ มีก่อ ถ้ามีก็โทรเข้ามา ในต๋อนนี้ตางหน้าจอเฟซบุ๊กไลฟ์ไหลเข้ามาโลกๆ ตางบ้านมีก่อ ส่วนมากก็จะมีจันทร์คำ แสงบุญเหีย เมืองแกน พัฒนาเหีย ตี้ติดต๋ามตางบ้าน อ้าว อันนี้ใผ ถ้าจะจันทร์คำก่ะ เมืองแกนฮะ ตุ๊ลุงถูกหวยแน่นะ มีเรียกสามคน เจริญปอน แม่ปานี เจริญปอน อนุโมทนาบุญ ดีละ อนุโมทนาบุญนะแม่เน่อ สาธุ อ้าว ยายเพลิน สามลายเนาะ พอจะมีกี่ลายวันนี้ ปี๋ใหม่แล้วนะ มาละสามลาย สายตี้หนึ่ง เมืองแกน พัฒนา สายตี้สอง โยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง สายตี้สาม ยายเพลิน เปื้อนเกษตร หรือว่าแม่ศรีสังวาลย์ พุทธจันทร์ ก่ำลังมาพระพุทธ พระธรรม พระสงฆ์ สามสาย มีก่อ ฮับฟังก็โทรเข้ามาพ่อง บ่ใจ้ตุ๊ลุงจ่มเน่อ อย่าไปว่าเปิ้นบ่โทรก็จ่ม บ่ได้จ่ม แต่บอกหื้อว่ามันเป๋นก๋ำลังใจ๋ แล้วก็เช็คว่าคนตางบ้านเปิ้นฟังกั๋นก่อ บ่ใจ้ว่าฟังกั๋นตุ๊ลุงเปิ้นฟังแต่เปิ้นบ่โทร นะ ตุ๊ลุงบอกก็ว่าตุ๊ลุงจ่ม ถ้ามันบ่มีใผฟังตางบ้านหลาย เฮาจะได้ลดเวลาเฮาลง จะเหลือว่าอาทิตย์นึ่งประมาณ 2 วัน แต่ว่าจะไปตัดตางไลฟ์สดเอา เพราะตางบ้านเปิ้นฟังกั๋นทั่วโลก สายตี้สี่ เจริญปอน สาธุ ไหว้สาเจ้า ฟังอยู่เจ้า อ้าว สายตี้ห้า เจริญปอนปี๋ใหม่ สาธุ บุญฮักษาเหมือนกั๋นเนาะแม่เนาะ โชคดีปี๋ใหม่ อายุมั่นขวัญยืน สุขภาพสมบูรณ์แข็งแรงทั้งกายและใจ สาธุ สายตี้หก โยมแม่จันดี ใผแหม โทษเวลาบาดเจ็บ ต๋อนนี้เลยเวลามาละ ใผจะอู้ตวยแหม พอ 10 สายจะเถิงก่อวันนี้ สายตี้เจ็ด เจริญปอน จากเบญจญา เบญจมาศ ดอกบานไม่รู้โรย เจ็ดยอด สาธุเจ้า สายตี้เจ็ด แหมสามสาย อ้อ ขึ้นมาเถิง 10 ก่อ ถ้าเถิง 10 อยู่แสดงว่าเรตติ้งยังดี ถ้าบ่เถิง 10 นี่เรตติ้งแย่ กูเตือนนี่โละ โละ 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 ถ้า 96 นี่ปอเต้า หลายโละ โละเนาะ 104 นี่มันเป๋นใดนะ ฟังบ่หลายกะ บ่ไก๋กะ ขึ้นไปบ่ไก๋อี้ เอาตุ๊ลุงตึงบ่หลายตางวิทยุอะ บ่เหลือบางวันพุธนี่ตางคลื่นสีขาวเปิ้นยิงสัญญาณตั้งแต่ปู๊น เมืองแป้ เมืองน่านปู๊น ก็มีประมาณนี้แหละ เก้าคน 10 คนตี้ฟังอยู่ วันนั้นก็ปรึกษาเถิงต้านอาจ๋ารย์พระครูสมุห์ วิศวัตรว่า ตึงวัน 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 ก็ใค่เหนื่อยเนาะ อาจจะลดเวลาลง ประกอบกับคนฟังก็บ่ใค่หลายละ บ่หลายจะใด เปิ้นอาจจะ มันอยู่ตวยกั๋นมาหลายปี๋ 10 กว่าปี๋ละ 10 ปี๋ 20 ปี๋ ตั้งแต่เริ่มแรกตั้งสถานีมาละ เปิ้นอาจจะเปลี่ยนก้ายระบบ ก็อาจจะลดเวลาจัดรายก๋านลงพ่อง อันนี้ลองดูเนาะ ปี๋ใหม่แล้วนะ ถ้าบ่ใค่หื้อลดก็เป๋นก๋ำลังใจ๋กั๋นเข้ามานักๆ จะบ่ได้ลดลง เอาละ เวลาหมด หมดเวลาละ อาจ๋ารย์เปิ้นทดเวลาหื้อ ก็จะไปลืมเนาะ ไปลืมวันพูกนี้กิจกรรมตี้วัดฝายหิน วัดฝายหิน ไปร่วมกิจกรรมกั๋นเน่อ ไปแอ่วไปผ่อสถานี 104 เป๋นจาใด เพราะว่า แล้วก็ไปเยี่ยมไปเยียนต้านอาจ๋ารย์พระครูผู้อยู่เบื้องหลัง ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานี ตุ๊เจ้าหลวงวัดฝายหินองค์ใหม่ ก็ไปร่วมกั๋นเน่อ เป๋นก๋ำลังใจ๋ ไปนอนปู๊นก็ได้ ตี้นอนเปิ้นตึงปะเลอะตี้วัดฝายหินเน่อ วันนี้ขอนำรายก๋านจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไปเน่อ ขอในโอกาสปี๋ใหม่มาเถิงนี้ ตุ๊ลุงก็ขออำนวยพรทุกท่าน ในอดีตก๋านขวบปี๋ผ่านมา ก๋านจัดรายก๋านของตุ๊ลุงได้ดำเนินก๋านไป หากแม้นกำใดตี้ได้ล่วงเกิน ป้อออกแม่ออกศรัทธา โดยก๋าย โดยวาจ๋า โดยใจ๋ ต่อหน้าลับหลัง โดยเจตนาก็ดี บ่เจตนาก็ดี อี่ป้ออี่แม่ ป้อออกแม่ออกศรัทธา ได้หยอกล้ออู้จ๋าในสถานีวิทยุกับตุ๊ลุง บางเตื้อก็อาจจะพลาดพลั้งเผลอโดยก๋ายวาจ๋าใจ๋ กั๋วเป๋นบาปเป๋นกรรมเนาะ ก็ขออโหสิกรรมซึ่งกั๋นและกั๋นเน่อ บ่หื้อได้เป๋นบาปเป๋นกรรม บ่ได้เป๋นวจีกรรมมโนกรรมใดๆ ตุ๊ลุงก็หื้ออโหสิกรรมกับทุกท่าน ญาติโยมทุกท่านก็หื้ออภัยกับตุ๊ลุง อโหสิกรรมกั๋นเน่อ ตั้งแต่ปี๋ใหม่แก้วนี้ตะวันไปหน้า ก็ขอความสุขสวัสดี จุ่งบังเกิดมีกับญาติโยมศรัทธานาบุญตังหลาย ขอหื้อได้อยู่ดีมีสุข กึ๊ดเงินหื้อได้เงิน กึ๊ดทองหื้อได้ทอง สมปองปรารถนา หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง เจริญไปด้วยจตุรพิธพรชัย หากแม้จะเดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอแคล้วคลาดปลอดภัยเน่อ อยู่เย็นเป๋นสุขเหมือนกั๋นกู้ต๋นกู้องค์ จุผู้จุคนเน่อ กายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจจะ โตสัง อสัญจิจจะ โตสัง ปมาตะโตสัง สัพพะสัพพัง โตสัง ขมันตุโน ทีฆายุโก อายุ วัณโณ สุขัง พลัง